ธง อำเภอเมือง จังหวัดละปูน ก็ได้นำเอารายก๋านมาปะมาปบกับศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลายกั๋นเป๋นประจ๋ำทุกวันปุ๊ด เวลาตี 3:30 นาทีเถิงตี 5 วันนี้เฮาตังสองเบื้องสองฝ่าย ก็ได้มีบุญมาปะกั๋นในวันปุ๊ดตี้ 19 เดือนกรกฎาคม พุทธศักราช 2566 ก็ได้มาปะมาปบกั๋นแล้ว ศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลาย ตี้ได้เปิดเครื่องวิทยุสดับฮับฟังหลายคลื่นหลายสถานี ตลอดเถิงศรัทธาญาติโยมตี้ฟังตางระบบอินเทอร์เน็ตก็ดี ตลอดเถิงศรัทธาญาติโยมตี้เข้ามาฮับชมฮับฟังในระบบเฟซบุ๊กไลฟ์ ผ่านตางระบบเฟซบุ๊กก็ดี ก็หลายตี้หลายตาง ก็ขอต้อนฮับคณะศรัทธาญาติโยมต้านสาธุชนต้านตังหลายตี้ได้สดับฮับฟังรายก๋านในเมื่อเจ๊าในวันนี้ ก่อนตี้เฮาจะได้สดับฮับฟังพระสัทธรรมเตสนานั้น ก็เจิญจวนศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลาย ได้ไหว้พระ ได้กล่าวกำปู๋จาพระรัตนตรัยตวยกั๋นก่อนเนาะ เอาประนมมือ กราบนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง ปูเชมิ อิมินา สักกาเรนะ ธัมมัง ปูเชมิ อิมินา สักกาเรนะ สังฆัง ปูเชมิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาป ปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี ล้อมระวังดี ศีลปารมี บังหอกดาบ เมตตาปารมี ผาบแป๊ตังปืน ตานะปารมี หื้อเป๋นผืนตั้งต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียงเหล็ก เนกขัมมะปารมี หื้อก่อเป๋นก๋ำแปงเป๊ก สัจจะปารมี หื้อแวดระวังดี เป๋นไม้ไต้ ขันติปารมี ก๋ายเกิดเป๋นหอกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปารมี ผันผาบไปทุกหนทุกแห่ง แข็งแข็งแรงแรง ปราบฝูงมาร ผีสางพายเผตทุกตี้ ภพตี้ปังไปนี้ นางแม่ธรณี อัศจรรย์โสสะเหมือนฟันอยู่ข้างๆ น้ำนาตี้กว้างนองกว้างต่อกว้างแตกตี้ฟองนา นองนานอก ก๋ายเป๋นข้าวตอกดอกไม้มาถวายปู๋จา พระแก้วแก่นไท้สถานพระพุทธังเลย จุ่งมาผายโผด จงอนุญาตโต้ษโผดผู้ข้าแต๊ดีหลี นางแม่ธรณี อัศจรรย์โสสะเหมือนพันอยู่ข้าง มาออกมาลีดมวยผมอยู่ข้าง จางฮ้ายคายคา จั่งงาสับดิน ป๊นน้ำนาตี้ลงพัดผาย คอจ๊างพายหักตบเต๊า พญามารฮ้องอ้าวอ้าว ปูนกั๋วกราบยอมมือ เขินตนหัวใส่กล่าวว่า ผู้ข้านี้ได้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมภารอันมากนัก พระพุทธเจ้า จึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอเหมือนดังฝนแสนหากก็บ่มีจักมาใก้ได้ ข้าพเจ้าเลยได้ไหว้ว่า พระพุทธคุณัง พระธัมมคุณัง พระสังฆคุณัง พุทธะอินตา ธัมมะอินตา สังฆะอินตา อัสสะ อาบแม่นางธรณี ผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันว่าผู้ข้าได้ระนึกเกิดเถิงคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระปิตา คุณพระมารดา คุณพระอุปัชฌาย์ ครูบาอาจ๋ารย์ คุณแก้วตังสามประก๋าน คุณแดด คุณฝน คุณน้ำ คุณลม คุณดิน คุณไฟ คุณกุศลเจ้า คุณพระเจ้าต๋นภาวนาก็ดี คุณนางธารา เจ้าก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี ขอจุ่งมาฮักษาตังกำนากำลังยังตั๋วต๋นแห่งผู้ข้าในวันนี้ ยามนี้จิ่มแด่เต๊อะ นะอุดนะอัดนะปัดนะปิด พระเจ้ามีฤทธิ์ปิดโดยปุทโธ นะโมปุทธายะ วะบังบัง โอมสวาหะ ปุทโธ ปุทธังฮักษา ธัมโม ธัมมังฮักษา สังโฆ สังฆังฮักษา ปุทโธ ปุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง ปุทโธ ปุทธัง กัณหะ ธัมโม ธัมมัง กัณหะ สังโฆ สังฆัง กัณหะ ปุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ อายุ วัณโณ สุขัง พลัง กราบนึ่ง กราบสอง กราบสาม เอาละเนาะ ศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย เฮาได้ไหว้พระ ได้กล่าวกำปู๋จาพระรัตนตรัย โตยกั๋นเป๋นตี้เรียบร้อยเนาะ ศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลาย เฮาก็จะได้สดับรับฟังพระสัทธรรมเตสนา วันนี้ก็จะได้เตสน์เตสนาแบบปื๊นบ้านล้านนา ธรรมกำเมือง จื้อรายก๋านก็ตึงบอกแล้วว่ามรดกธรรมล้านนา ก็จะได้เตสน์ธรรมแบบปื๊นบ้านล้านนา วันนี้จะได้เตสน์ธรรมพระมหาชนก ก๋านสร้างวิริยะปารมี วันนี้ก็จะเตสน์ผูกถ้วนหกเนาะ ศรัทธาญาติโยม เตสน์ผูกถ้วนตี้หกก็มีอยู่เจ็ดผูก ผูกนี้ก็รองสุดท้าย ผูกหน้าก็ ถ้าธรรมพระมหาชนกก็จะได้อวสานแล้ว ศรัทธาญาติโยม ต่อไปก็เจิญจวนต้านศรัทธาญาติโยม ได้สดับรับฟังพระสัทธรรมเตสนา ธรรมเตสนาพระมหาชนก ก๋านสร้างวิริยะปารมีผูกถ้วนหกเป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะฏัสสะ เต วิรัญโญ เตสัง สันทัง สุตวา ภุนเต สัตตัสสะ นะกะเร ปะสะทันเต เต สัตตะโว ดูราสัปปุริสะตังหลาย ตังญิงจายมวลหมู่ พัฒนาอยู่เจยบานสุขสำราญใจ๋ จะเถิงวันหน้าวันโลน จึงกระตำบุญบ่ขาดบ่ประมาท ตั้งธรรมมีศีลจ๋ำจัดใจ๋ ตั้งบาปบายเวรหนี วันศีลมีมารอด บ่ละตอดวางต๋าม มาฟังธรรมต่อแทง เปื้อหื้อแจ้งในใจ๋ ความสงสัยก่อนกี้จักหลีกลี้หนีไกล เปือกปีหลายมีมากแก่นแต๊หากยังมี บทใดดีจ๋ำไว้เอาไว้ใจ๊กำตั๋ว เปื้อเป๋นขัวเตียวไต่ข้ามวัฏฏะใหญ่สงสารเถิงนิพพานเวียงแก้ว อันเป๋นตี้แล้วเครื่องกาบา บัดนี้นาจักเล่าเถิงเรื่องเก่าตี้แล้ว ตังนางแก้วเตวีดันดงลี้ป่าใหญ่แล้ว ปะใส่ผัวควาน ในดงตันป่ากว้าง ออกบวชสร้างสมภารเติมปารมีญาณจะใจ๋ ดังกล่าวไว้คนลางอัฏฐะยังไปแจ้ง พระจิ่งแสงเตสนา ว่าสาเตวีรัญญู ดังนี้เป๋นต้น ติดสืบสนตำธรรมใส่ใจ๋จา บทบาทอย่าได้ขาดสูญหาย บัดนี้แด่เต๊อะ ตะตา ในกาละนั้นไส้ นางนาไท้เตวีปาตาสี ข้าใจ๊อามาตย์ใหญ่ตังตา ตังเสนามวลหมู่ไปลอดสู่ดงตัน ก็ได้ขันผัวขวัญเป๋นเจ้า นุ่งผ้าเศร้าย้อมฝาด สะปายบาทก้นหัว นางเย็นกลัว กลัวนักโสดตี้ผัวออกบวชราณี นางเตวีนาไท้เข้าไปใก้ผัวขวัญ แสงไขปันกล่าวถ้อยมีบ่น้อยหลายประก๋าน ว่าดูราเต้าผู้บานเหยเจ้าฟ้า นายน้องลาสังจา น้องโศกาต่ำก้อย ตุ๊กข์จ่องก้อยหัวใจ๋ สู่เวียงใจ๋ใหญ่กว้าง สมใฝ่อ้างนานา ผ่อพังกาม ผาสาทใสสะอาดดูดี แก้วมีสีหลายหลาก ประดับหากดูงามสังวาลจาม ห้อยย้อยแหวนใส่ก้อย หวั่นไหวผ้าสบาย ติบเตศวรรณาวิเศษเจียงคาน อลังก๋านหลายสิ่ง ราสะยิ่งเอาใจ๋กั๋น ปี้ไก่น้องเนาเตี้ยงโศกเศร้า มองผ่านบ่สำราญหลายแหล่ น้ำต๋าแผ่ไหลหลาม เครื่องครัวงามบ่เศร้าเตี้ยงดูเก่า มองสีของกิ๋นมีบ่ไร้ กืนบ่ได้ไกลคอ ผ่อดูหอผาสาทรัศมีอาจเอาใจ๋ เป๋นดังไฟก๋องใหญ่ลุกเอาไหม้ กายาสั่นได้จา ปี้เจ้าข้าน้องเนาเป๋นสัง ปี้มาจังอิ่มก้าย หรือปี้นายจังไผจุ๋มนางในก่อมใจ๋ มีบ่ไร้ควรอาม หน้าต๋างามจื้นจอย หรือไพร่น้อยเสนาเจ้า พระจาไพร่ราช หรืออามาตย์คนใดบ่ถูกใจ๋ปี้ไท้ อยากหื้อได้คิ้วโขดออกมาบวช ปะปัจจาอยู่อรัญญาป่ากว้าง ได้อ้างว้างเดียวดาย ลิ้นยุงลายยานหยาบ สัตว์กาหยาบเสื่อมี ราชสีห์แรดจ๊างมีมากอ้าง เรือลามสอดลาดต๋ามป่าไม้ มีบ่ไร้พงพายอนตรายหลายแหล่ มีจุแง่ดงตาล ขอผัวขวัญเป๋นเจ้าจุ่งปอกเต้าเดิมอ่อน อยู่นครใหญ่กว้าง เป๋นเจ้าจ๊างเดิมตี้ ดังข้าเตวีกล่าวถ้อย อยู่ผาสาทซอยจอมกั๋นแด่เต๊อะ ตังสุดตั๋วในกาละนั้นไส้ พระตี้ไว้ตรัสลงญาณยินคำขานกล่าวถ้อยแห่งนางยอดสร้อยเตวี เอาขันติเตี้ยงมั่นอดยื่นกั๋นในใจ๋แล้ว จะไขโอกาสว่าดูรา นางน้อยนาฏบุญหนา อันปี้ได้มาออกบวชถือผนวชเป๋นฤๅษี อยู่กิริป่ากว้างสมใฝ่อ้างกั๋นนิ่งใน บ่ใจ้จังใผอิ่มก้าย บ่ใจ้นายตั๋วนางอยู่ขอขวาง ผาสาทใสสะอาดเหลือต๋า มีเสนามวลหมู่เฝ้าแวดอยู่นานำ หมู่นางลำอันลอยนาจืนจ้อย ควรอามลักษณะงามใจ๋จะล้วนแต่นาตะวัน เป๋นปริวารแวดล้อม ดนตรีก้อมคืนหวาน น้ำจวนจันทร์หลายแล ยื่นตอนแผ่รวยริน อาหารกิ๋นหลายหลาก บ่กั๋นอยากสักอัน สุขอันนั้นมากเต้ายังบ่เต้าสันใด เฮาออกบวชเถิดศีล มิได้กิ๋นบ่อาวรณ์ ก๋านหลับนอนนั้นไส้ บ่เดือดไหม้เครื่องกา บ่ตัณหาโลภมาก กิเลสหากหนีไกล ศีลดวงใสสะอาด บ่ได้ขาดมวลดำ บำเพ็งธรรมจั้นใจ๋ เปื้อหื้อได้สวัสดี ดูรานังบุญมียอดสร้อย จุ่งฟังถ้อยต๋ามธรรม คนนานำโลกใต้ ตวนหน้าไขว้ญิงจาย ต่างคงไขว่ค่ำเจ๊า ได้สุขเตี้ยงเต๊าคืนวัน ตางปัจจุบันไปหน้า ตราบกว่าต๋าย ต๋ายไปภาวนาในจั๊ดใจ๋ ว่าขอหื้อได้ไปเกิดตี้ผาเสริฐเกษมศรี สวัสดีจื้นจ้อย ดังใฝ่ใค่ปรารถนา คนเกิดมาหลายหลาก บ่ป๊นจากตุ๊กข์ขี คนมั่งมีนั้นโสด เป๋นกองโกฏบ่ไร้ มีศักดิ์ใหญ่เซ็งซา ก็เป๋นตุ๊กขาบ่น้อย กั๋วจ๋นถอยมาจริง กั๋วใจ๋ยิ่งจ้วยใจ๋ หลักสอนไว้ปาเนโยชน์ ศักดิ์มีหลายหลาก กั๋วจักพรากหนีไกล มาเป๋นตกใจ๋ ค่ำเจ๊าจุคาบเข้าหงายตอน จักหลับนอนยินยาก บ่ใค่พรากเก๊กหา คนอนาถาต่ำก้อย ตกจ่องก้อยเครื่องเกจุ่ม คนมีนั้นเล่าก็เป๋นตุ๊กข์เต้าเสมอกั๋น ตุ๊กข์ประวันโลกใต้ ใผบ่เว้นได้ดีหลี คนผญามีมากกว้าง ตุ๊กข์ก็ห่างบางเบา คนมัวเมาประมาท บ่เกิดขวาดวันยาม ตุ๊กข์ก็ลามถังค่อน บ่ฮู้ผ่อนหนีหาย คนญิงจายใหญ่น้อย ย่อมมีตุ๊กข์จ่องก้อยตวยมา คือเป๋นตุ๊กขายามเกิดเอาก๋ำเนิดเป๋นคน ตุ๊กข์ตะลนหลายแหล่ ยามเฒ่าแก่ชรา ยามมรณะกะพราก ก็เป๋นตุ๊กข์มากหนานำ บุญบาปกรรมสร้างไว้ ก็จักได้ตวยไป เข้าของได้มีอยู่ละ เป๋นกู้โลกา คือปุตตาลูกเต้า ได้เป๋นเจ้าแตนไป ขอใส่ใจ๋น้องจันทร์ คือสอดดันต๋ามธรรม อย่าใค่กำกล่าวอู้ คือคืนสู่หอจันทร์ อยู่ดงตันป่าไม้ บ่เดือดไหม้เครื่องขี หวังเอาต๋นหนีป๊นจากตางตุ๊กข์ยากสงสาร ได้สำราญเมื่อซอย ดังใฝ่ใค่ปรารถนาแลนา ตั้งสุตวา ในกาละนั้นไส้ นางนาฏไท้เตวี ฟังหนอมุนีกิ๋นกู ใค่กล่าวอู้จะสอน นางซ้ำงอนบอกโหด แสงคิ้วโขดโกธา เรียกกัญญาอ่อนน้อย ตวนเจนนาลอย มวลหมู่เข้ามาสู่หลายลาม ฟ้อนแวดต๋ามเข้าใก้ พ่องเยาะเย้ยไขกำ ผ้าแลลำเปิดออก แข้งขาลอกเขินใน เสื้อผ้าไขออกกว้าง แสงกล่าวอ้างกำวาน ขอวอนวานหนอลา พ่องยื่นหน้ายักคิ้ว แป๋งตาหลิ่วมายา พ่องเข้ามาอ้อนออด เข้าหวันกอดเจยจม แล้วแสงดมขวาซ้ายขวา จักหื้อตัณหาหนอเนา ลุกไม่เอาไปไหน คืนสู่เวียงใจ๋บ่จ๊า ส่วนเจ้าฟ้าหนอมุนี ขันติมีอดกลั้นบ่ไหวหวั่น เววารีบไกลกาไต่เต้า จากตี้เก่าไพรพันลัดดงตัน ปัญญาก้อยจักกว่าต๋ามตาง ข้ามดอยขวางจั๊นใจ๋ ส่วนนางนาไท้เตวี ก็ปาตาสีมวลหมู่โยธาอยู่หลายลาม รีบติดต๋ามตวยไปลัดดงไพรป่าเศร้า ก๋านเต้าเจ้ายังอยู่ เขาก็ไปสู่ควรคุย ส่วนหนอมุนีตี้ไหวอดบ่ได้ ก็หนีไปอิทธิไหน ก็ยังจอดหื้อหิวขอดหายเน นางฉิมพีน้อยนาฏก็โอกาสวอนขอ ว่าขอเต๊อะหนอ ขอเต๊อะหนอ ปี้เจ้าจุ่งปอกเต้าคืนสู่ยังตี้อยู่หอคำ หนอคุณธรรมต้านเต้าก็บอกกล่าวกำดีว่า ดูรา นางบุญมีเหย หนอเนา เฮาบอกเจ้าหลายคนว่าจุ่งปาลี้ปนมวลหมู่ปอกคืนสู่เวียงใจ๋ อย่ามากวนใจ๋นักโสด เฮาออกบวชถือศีล อาหารกิ๋นผักไม้ บ่เดือดไหม้เครื่องกาสะละลา หมดแล้วใจ๋ผ่องแผ้วยินดีหนอมุนี น้อยนาฏกล่าวเสียงขาดสุดกำ ก็ยกไม้เต๊าต๋าม บ่จะขีดต่อหน้าเลวไป อัศจรรย์ใจ๋หลายหลาก แผ่นดินหากยะแยกเป๋นฮอยแตกเกิดขวาง บอกคือนางยอดซอยตี้จ่องคอยตวยไปแล้ว จะไขโอกาสถามอามาตย์ตังหลาย เสนานายหนุ่มเฒ่าอันต๋ามเจ้าตวยมาว่าเมือง มิถิลาใหญ่กว้าง ใผเป๋นเจ้าจ้างหอคำ จุ่งไขกำบอกกล่าว คือฮู้ข่าวเร็วไว เสนานายมวลหมู่อามาตย์อยู่หลายลาม ก็กล่าวกำงามกล่าวถ้อยว่า แต่เต้ายอดซอยจอมไตร โขงเวียงใจ๋ใหญ่กว้าง บ่อาจอ้างกะนานา ขอทูลสาโอกาสว่าเป๋นของมหาราชตังผอง บ่มีสองต้านเต้า ผาบแผ่นเด้าบุรี หนอมุนียอดซอย ก็กล่าวถ้อยกำไปว่า แม่นผู้ใดนิสัย ข้ามหอยขีดไว้นั้นโสด สู่จุ่งใส่โต้ษตั๋วมันหนอ จอมทันตี้ไวจะกล่าวไว้เป๋นหมายแล้ว ผันผายบ่จ๊า เฉพาะหน้าสู่ดงนา เตวดามวลหมู่ฮักษาอยู่ดงขวาง ก็เผียวหนตาง คือเจ้าได้ไต่เต้าไปดี นางฉิมพีหนอน้อย ได้ยินถ้อยผัวควาน มีใจ๋ตันมืดเศร้า บ่อาจไต่เต้าตวยไป จุ๋มนางในมวลหมู่โยธาอยู่หลายลาม บ่อาจต๋ามตวยได้ นางนาไท้เตวี ก็อัญจุลีกรมเกล้า อธิษฐานเล่าปันหมายว่า ขอฮอยหลายขีดไว้ ลบหายได้เร็วปาน ก๋านนางไขปานบ่จากฮอยต่อหน้า เกิดขวางก็ก้อยๆ จ๋างหอมเขาแล้วหายดังเก่าเดิมตี้ นางฉิมพียอดซอย ก็ปาข้าน้อยคนไหนรีบเร็วไวไต่เต้าจากตี้เก่าบัดเดี่ยว ลัดดงเขียวป่าใหญ่ดาลอดควายหนอนหนาว บุญบ่เศร้าหนอหมู่นี้แลนา อธิโกตาปะโส ในกาละนั้นไส้ เมียนพระตี้ไหว้ละสีตะลงสิ้นดี ค่ำเจ๊าอยู่ป่าเศร้าดงเขียว ต๋นเองเดียวอาจอ้างป้ำเป็งสร้างตังธรรมเหมือนนา น้ำใจ๋จะได้ฌานกล้าเหลือหลาย มีจื้อหมายบอกไว้ว่าเจ้าตี้ไหว้นาลาตาละสี เมตตามีจ่องคอยแก่สัตว์ใหญ่น้อยโลกา วันนึ่งนายามเจ๊าได้เล็งเข้าสู่ตังฌาน ผ่อสงสารโลกใต้หันหนอนไท้สัพพัญญู ปูนเอ็นดูนักโสดได้ออกบวชเตียวมาต๋าภาษาฮู้แล้วว่าเจ้าหนอแก้วมุนี ไผยะมีบ่ขาดควรโอกาสจะสอน คือหนอผู้ถอนยอดซอยได้กู้ถ้อยกองดี เจ้าละสีกึ๊ดแล้วใจ๋ผ่องแผ้วเจยบาน ก็สยองสานบ่จ้า ข้ามป่าเขาเขียวลัดมือเดียวก็รอดแล้ว เจ้ายอดพุทธาวาสานได้จ้า ออกบวชเจ้าคิวโขดเขืองเขม หรือบวชนี้เจ้านี้บวชเปื้อลี้ยังก๋าน บวชเปื้อผ่านเข้าสุข บวชนี้ตุ๊กข์ยากไร้ บวชนี้ไข้หนาวใน บวชต๋ามวัยมีเหตุเบญจเพสต๋ามกอง บวชคือลองใค่ฮู้ บวชเปื้ออยู่ศึกษา บวชต๋ามเวลามาไขว่ประเวณีใหญ่มารอด บวชก็กอดหวังกิ๋น บวชถือศีลภาวนา สละตัณหาเก้าเขต หวังเข้าสู่เขตนิพพาน บวชนี้สงสารโลกใต้เจ้าหนอไท้บุญนา บวชสันใดจาใค่ฮู้ จงกล่าวอุตตมีหนอมุนีน้อยนาถ ก็โอกาสกิริยาแต่เก๊ามาสุดป๋าย โดยปริยายหลายแล บ่เว้นแว่บทใด จีดงไพรผู้เฒ่า ฟังหนอเนาใค่ปาน มีใจ๋มันจื้นจอย ฮู้ว่าเจ้ายอดซอยออกบวชเปื้อหนีโต้ษวัฏสงสาร หวังนิพพานเวียงแก้ว อันเป๋นตี้แล้วบ่เคืองกา ต๋าภาษาผู้เฒ่าจึงบอกเล่าสอนใจ๋ว่า ดูราเจ้าสินใสจอยโจทย์ได้ออกบวชถือธรรม อยู่ดงดำป่าไม้ เจ้าอย่าได้วางใจ๋ว่าเฮานี้ไก๋จากห้องโขงเขตต้องเมืองคน อยู่ไพรสนออกบวชจากป๊นโต้ษสงสาร กิเลสมันมีมาก อันตรายหากมีนา เป๋นตุ๊กขาจุเมื่อ เจ้าอย่าเบื่อแหน่งนี้ คือเอาขันติตั้งมั่น อดยืนกั้นเปียรไป ศีลดวงใสอย่าย่อ ฌานหื้อก่อไปยาว กสิณคือขาวอย่าผ่อน กุศลกรรมบ่ผ่อน สี่ประก๋าน อภิญญาตังห้า จงตั้งหน้ากดแขวด มีสมาบัติแปด ฮักษาพรหมวิหารนั้นนา ตังสี่มีใจ๋กี้ยินดี อันตรายมีนักโสดแก่ผู้บวชสี่ประก๋าน คืออดสำราญบ่ได้ ใจ๋หากใค่นางญิง บ่อดกำเต็งจะสอน เป๋นอาวรณ์หลายหลาก เป๋นคนมักมากตังกิ๋น เป๋นเมาเวรค่ำเจ๊า เจ้าหนอเนาบุญมี ใค่จ๋ำเริญดีไปหน้า จุ่งจักกว่านี้ไก๋ เจ้าสินใสยอดซอย จะกล่าวถ้อยสุดกำหนอ คุณธร อันหนุ่มเนาก็ก้มเกล้าอัญจุลี ส่วนราศีป่าไม้ก็ลาหน่อไท้ คืนสู่ในตี้อยู่หิมพานต์ สยองสารบ่จาแล้ว ลับปากหายไปแลนา อันเตกาเตวสัง ยังมีวันนึ่งไส้ พระตี้ไหว้ยอดมุนีเตียวสันเท ไปลอดเวียงแก้วยอดจุณกนคร พระภูธรน้อยนาฏได้อุ้มบาตรพรรณพาย ส่วนเสนาหลายหนุ่มเฒ่านางหน่อเนาจายา ก็ต๋ามหลังมาจะใจ๊ดาลอดควายหน่อพระเจ้า ยังมีหมาเฒ่าตั๋วปู้กาบจิ๊นอยู่คิมตาง ก็รีบสว่างแล่นหนี ส่วนหน่อมุนีบุญใหญ่กั๋นขันใส่จิ๊นปิง ตกลงกิ่งบนดิน ปนเดกิ๋นมากเต้าหน่อพระเจ้าบุญนา ได้หยิบจิ๊นมาเป่าฆ้องเสียงดังก้องแดนไก๋ ว่าเป๋นของใผจุ่งกล่าว เคือฮู้ข่าวบัดเดี่ยว เจ้าก็เหลียวซ้ายขวา นานนักหนาแต่เล่าบ่มีเจ้าแห่นก๋าน ก็หยิบผายผันใส่บาตร ก้อยกากาดเตียวไป บ่นานเต้าใดเจ้นลาม ก็ปาหนองน้ำวังทานหน่อ ถ้าลงยานเหวหอด ก็ยั้งจอดฉันข้าวกับจิ๊นเก่าตกดิน ยามเจ๊ากิ๋นนั้นไส้ นางนาฏไท้เตวีก็ลัดดงรีมาลอด หันเจ้ายอดสามีก๋ากิ๋นจิ๊นซากหมากับข้าว จึงถามผัวเจ้าก็มีหั้นแลนา นิทธิตัง กิริยาสังวรรณนาวิเศษจาของเขพระมหาชนกผูกตวนหก ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย อาตมาภาพก็ได้เตสน์น้ำเตสน์ธรรม แบบปื๊นบ้านล้านนาพระมหาชนก ก๋านสร้างวิริยะปารมีผูกต้วนหก ก็ได้ปริปูรณังจบลงไปเป๋นตี้เรียบร้อย ศรัทธาญาติโยม มาเหลียวผ่อเวลาก็มีเวลาเหลืออยู่มอกปอสมควร ก็จะได้สรุปเนื้อหาใจ๋ความสำคัญหื้อกับศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลาย ได้สดับฮับฟังกั๋นแถมครั้งนึ่ง คือก๋านได้สรุปเนื้อหาใจ๋ความสำคัญ หื้อกับศรัทธาญาติโยมตี้สดับฮับฟังก๋านเตสน์น้ำเตสน์ธรรมแบบปื๊นบ้านล้านนาไปแล้ว ก็จะได้สรุปเนื้อหาเป๋นกำอู้เป๋นร้อยแก้วหื้อกับศรัทธาญาติโยมต้านตังหลายแถมกำนึ่ง อันว่าธรรมพระมหาชนกผูกต้วนหกนี้ ศรัทธาญาติโยม เปิ้นก็ได้กล่าวเถิงว่า เมื่อนางเตวีเนาะ ซึ่งเป๋นมเหสีของพระมหาชนกนั้นนี่ ได้ฮู้ว่าพระมหาชนกนั้นออกจากบ้านจากเมืองไป ไปบวชเป๋นฤๅษีอยู่ในป่า นางก็เลยเดินต้าเดินตางนะ หลังจากผูกตี้ห้านางก็เดินต้าเดินตางออกจากบ้านจากเมืองไป ไปตวยหาผัว ไปตวยหาสามี คือพระมหาชนกนั้น ก็ไปปะใส่พระมหาชนกอยู่ในดงตัน ได้ออกบวชถือผนวชเป๋นฤๅษี ในธรรมเปิ้นว่านางก็ปาเสนาอามาตย์ข้าใจ๊อามาตย์ใหญ่ต่างต๋าตังเสนามวลหมู่ไปลอดสู่ดงตัน ก็หันผัวขวัญเป๋นเจ้านุ่งผ้าเส้าย้อมฝาดสะปายบาตรโกนหัว ไปปะใส่พระมหาชนกอะ ศรัทธาญาติโยม เป๋นนุ่งผ้าดำก่ำเส้าเนาะ คือเป๋นผ้าย้อมฝาดน่ะ ถ้าในธรรมมาลัยโผดพวกก็จะ พระเป๋นตุ๊เจ้าก็ทรงผ้าย้อมฝาด ทรงผ้าคาดเป๋นปริมณฑลเนาะ พระมหาชนกอะ ได้นุ่งผ้าย้อมฝาดเนาะ ย้อมฝาดนี่หมายเถิงว่าย้อมด้วยเปลือกไม้เนาะ สีก็จะออกหม่นๆ หน่อย เพราะว่าย้อมด้วยธรรมชาติ บ่สดบ่ใส บ่มดบ่ไหม้เหมือนกับผ้าสมัยนี้ นางก็กึ๊ดว่า โอ้ ผัวนี่ออกบวชนี่ จะลาหนีออกจากบ้านจากเมืองแต๊โลนี่ ก็เลยอู้ว่า โอ้ ปี้เหย เป๋นเจ้าฟ้ามหากษัตริย์นี่ อ้ายนี่ยังมาเบื่อหน่ายอะ น้องอย่าล้ำเหลือนี่ น้องมีความโศกาต่ำก้อย ตุ๊กข์จ่องห้อยหัวใจ๋ อยู่เวียงใจ๋ใหญ่กว้าง สมใฝ่อ้างนานา ผ่อผังก๋าผาสาทใสสะอาดดูดี แก้วมีสีหลายหลาก ประดับหากดูงาม ว่ามาก้ายหยังล้ำเหลือ มาจังน้องหยังล้ำเหลือ จะว่ามีตุ๊กอกตุ๊กใจ๋หยังหานี่ อยู่ในบ้านในเมืองใหญ่กว้าง มีกู้อย่างกู้อัน บ่ว่าจะเป๋นผังก๋าผาสาทก็หมดก็ใส ประดับประดาด้วยแก้ว เสื้อผ้าอาภรณ์ก็มีผ้าสบายติ๊บเตด วรรณะวิเศษเจียงคานอลังก๋านหลายสิ่ง รัศยิ่งเอาใจ๋ เสื้อผ้าอาภรณ์ก็มี ตึงเงินตึงคำก๋ำแก้วก็มี โอ้ ละอ้ายยังมาตุ๊กข์นี่ อ้ายก็ยังมาตุ๊กอกตุ๊ก อ้ายยังมาตุ๊กข์ แต่ว่ามาอยู่นี่ผ่อโล มานุ่งผ้าเก่าชมช่อเหีย โอ้ย บ้านเมืองอันดีก็บ่อยู่ ของกิ๋นอันใดนี่กิ๋นก็ตึงบ่หมดบ่เสี้ยงอยู่ในบ้านในเมือง แต่มาอยู่ป่าเนี่ยมากิ๋นก้าไม้มันตุ๊กข์มันยาก เออ น้องก็ยังมาเอ็นดูนี่ กาว่าอ้ายเนี่ย มาอิ่มหน่ายก้ายจังน้องละกาเนี่ย กาว่าอ้ายนี่มาจังใผ จังขุนนางในก็บ่ใจ้ มีบ่ไร้ควรอาม หน้าต๋างามจื้นจ้อย หรือไพร่น้อยเสนา จาวประจาไพร่ราช หรืออามาตย์คนใด บ่ถูกใจ๋ปี้ไท้ เยียะหื้อได้คิ้วโขด ออกมาบวชปะปัจจา อยู่อรัญญาป่ากว้าง ได้อ้างว้างเดียวดาย กาว่าจังใผ เสนาในอามาตย์ประจาราชคนใดเยียะบ่ถูกอกถูกใจ๋ของอ้ายกา เถิงได้หนีออกมาบวชอยู่ในป่าอยู่ในดงอย่างอี้ บอกหื้อน้องลูก นางก็อ้อนวอนน่ะ อ้อนวอนได้อู้ได้จ๋าพรรณนาต่างๆ แล้ว แล้วก็อ้อนวอนหื้อพระมหาชนกเนี่ย ได้อันปิ๊กปอกคืนสู่นครอันใหญ่เต๊อะ ขึ้นไปเป๋นเจ้าจ๊าง เป๋นเจ้าฟ้ามหากษัตริย์อยู่ในเมืองมิถิลา เป๋นดังเก่าดังหลังเต๊อะ อ้ายเหย อ้อนวอนน่ะ ศรัทธาญาติโยม นางเตวีก็อ้อนวอนพระมหาชนกหื้อปิ๊กบ้านปิ๊กเมือง ไปปกบ้านป้องเมืองมิถิลาต่อไป พระมหาชนกนี่ได้ยินกำแห่งนางเตวีแล้ว ผู้เป๋นภริยาแล้วก็เอาขันติ ก็คือความอดทนน่ะ ตั้งมั่น อดอยู่ในจิตอยู่ในใจ๋ บ่หื้อมันอันหลงใหล บ่หื้อมันได้มีจิตใจ๋อันอ่อนเนาะ ต๋ามกำอู้ของนาง แล้วก็โอกาสกำไปว่า ดูรานางน้อยนาฏบุตรหนา อันปี้ได้มาออกบวชถือผนวชเป๋นฤๅษีอยู่คีรีป่ากว้าง สมใฝ่อ้างคะนิงใน บ่ใจ้จังใผอิ่มก้าย บ่ใจ้นายตั๋วนาง อยู่หอขวางผาสาทใสสะอาดเหลือต๋า มีเสนามวลหมู่เฝ้าแวดอยู่หนาหนำ หมู่นางลำอันร้อยหน้าจื้นจ้อยกวนอาม ลักษณะงามใจ้จะล้วนแต่หน้าต๋าหวาน เป๋นปริวารแวดเฝ้าดนตรีก้อมคืนวัน น้ำจวนจานหลายแลยื่นต้อนแผ่รวยริน อาหารก๋านกิ๋นหลายหลากบ่กั้นอยากสักอัน สุขอนันต์มากเต้า เนี่ย ศรัทธาญาติโยมพวกก็ได้อู้กั๋น โอ้ น้องเหย อ้ายนี่บ่จังใผสักคนอะ อยู่ในบ้านในเมืองนี่แม่นกะ ความสุขสบาย อาหารก๋านกิ๋นต่างๆ นานา บ่ว่าจะเป๋นนางลำมาแวดหน้าแวดต๋า โอ้ ดนตรีก้อมใจ๊ ดนตรีบรรเลงอยู่ในผังกาปราสาท โอ้ เสื้อผ้าอาภรณ์ก็ดี อันนั้นน่ะมันก็เป๋นความสุขอย่างนึ่ง แต่น้องเหย มันก็ยังบ่เต้าความสันโดษ อ้ายนี้ได้ออกบวชถือศีล มีอันใดกิ๋นก็กิ๋นไป บ่มีอาภรณ์เสื้อผ้า บ่ได้ห่วงก๋านหลับก๋านนอน บ่ได้เดือดเนื้อร้อนใจ๋หยัง อยู่ตี้นี่นะ มีความสุขอกสุขใจ๋ บ่มีความตุ๊กอกตุ๊กใจ๋หยังสักอันน่ะ เพราะว่าหยัง อยู่ในนี่น่ะ อยู่ในป่าในดง กิเลสตัณหาโลภมากก็ตึงบ่มี มีก้าศีลอย่างเดียวน่ะ ตึงวันนี้นะ อ้ายก็ฮักษาศีลบ่หื้อได้ขาด มัวดำบำเพ็งธรรมจัดใจ๊ เปื้อจักได้สวัสดี เปื้อตี้จะได้ป๊นจากตางตุ๊กตางยากในวัฏสงสาร เพราะว่าเฮาเกิดมานี่มันเป๋นตุ๊กข์เนาะ ศรัทธาญาติโยมต้านตังหลาย ศรัทธาว่าตุ๊กข์ก่อ โอ้ ตุ๊กข์นะ ก๋านเกิดก็เป๋นตุ๊กข์ จาติปิตุกขา นี่ ในธรรมเฮาทำวัตรเจ๊า ทำวัตรแลง เฮาก็ตึงได้สวดบทปลงสังขารเนาะ จาติปิตุกขา เกิดมาก็เป๋นตุ๊กข์ เปียติปิตุกขา เจ็บก็เป๋นตุ๊กข์ มรณะปิตุกขา ต๋ายก็เป๋นตุ๊กข์ ศรัทธาญาติโยม จะเอาหยังมาสุขในจีวิตนี้ นอกจากศีลธรรมกรรมฐาน เอาวิทยุเป๋นหมู่ฟังน้ำธรรมกำสอนของครูบาอาจ๋ารย์แต่ละต๋นแต่ละองค์ตี้ได้สลับสับเปลี่ยนกั๋นมาอู้มาจ๋า ต๋ามความถนัดของครูบาอาจ๋ารย์ บางต๋นเปิ้นก็ถนัดธรรมเมือง อย่างอาตมาภาพนี่ ถนัดธรรมเมือง จะหื้อมานั่งเตสน์บรรยาย โอ้ นี่ก็กำอู้มันสุดละ ศรัทธาญาติโยม บางต๋นเปิ้นก็ชำนาญในก๋านเตสน์ธรรมะบรรยาย ก๋านบรรยาย อย่างต้านอาจ๋ารย์พระครูอภิวัฒนวิกรมเนี่ย โอ้ อันนี้ช่ำชองในก๋านธรรมะบรรยาย ต้านพระครูสุเมธธรรมเสวี ครูบาอาจ๋ารย์หลายต๋นหลายองค์นี่ก็ช่ำชองเนี่ย ก็ช่ำชองพระไตรปิฎก เหมือนกับยกตู้พระไตรปิฎกออกมาตึงมาว่านี่ ศรัทธาญาติโยม ครูบาอาจ๋ารย์แต่ละต๋นละองค์ก็มีความชำนาญบ่เหมือนกั๋น ก็สลับสับเปลี่ยนกั๋น มาอู้มาจ๋าอยู่เป๋นกู้เป๋นกีม บ่หื้อศรัทธาตังหลายอยู่บ้านอยู่จองได้ง่อม ยกวัดมาอยู่ตี้บ้าน คือเอาวิทยุน่ะ ศรัทธาญาติโยม นำศรัทธาญาติโยมไหว้พระ ไหว้พระสวดมนต์ ได้ฟังน้ำฟังธรรมเนี่ย ศรัทธาไปวัดไปวาบ่ได้ก็เอาวิทยุเนี่ยเปิดวันค่ำวันค่ำเนี่ย ได้ซาบซาบซึ้งในน้ำธรรมกำสอนแห่งองค์สรีสัพพัญญูพระพุทธเจ้า ก็ต๋ามความถนัดของครูบาอาจ๋ารย์แต่ละต๋นแต่ละองค์ตี้ได้ว่าเนี่ย ศรัทธาญาติโยม อันนี้ก็คือว่าได้เอาธรรมเป๋นตี้จั้งตี้เปิ้ง เฮาก็มีความสุขเนาะ เฮาหวังตึงวันนี้หวังตี้บ่ต้องมาเกิดแล้ว ศรัทธาญาติโยม เพราะว่าก๋านเกิดก็เป๋นตุ๊กข์ เกิดมาก๋านเจ็บก๋านเป๋นก็เป๋นตุ๊กข์ ต๋ายก็เป๋นตุ๊กข์เนี่ย เฮาก็หวังเปื้อตี้จะได้ป๊นจากวัฏสงสารนี้ บ่ต้องมาเวียนว่ายเวียนเกิด หื้อได้รอดเถิงอมตะมหานิพพาน ได้เมื่อใดจะเถิงก็จะไปฮู้จันใด ศรัทธาญาติโยมต้านตังหลาย เอา อาตมาภาพก็ตอบบ่ได้ลูก ว่าจะไปเถิงพระนิพพานเมื่อใด จะป๊นจากวัฏสงสารเมื่อใด ใผก็ตอบบ่ได้ แต่เฮาก็บำเพ็งไปเนาะ มันบ่เถิงวันนี้ก็เถิงวันพูก บ่เถิงวันพูกก็เถิงวันฮือ บ่เถิงจาตินี้ก็เถิงจาติหน้า บ่เถิงจาติหน้าก็เถิงจาติต่อๆ ไป ก็ลังเถิงสักวันกั๋นเนาะ ศรัทธาญาติโยม เหมือนกับน้ำเนี่ยกะ หย่อนมาเตื้อน้อย เตื้อน้อย ตกจากป๋ายก๊อก ตกจากตี๋นจากขา เตื้อหยดสองหยด ในตี้สุดมันก็เต๋มโอ่ง ในตี้สุดมันก็เต๋มแก้วเต๋มถัง เหมือนกับบุญกุศลเนี่ย ศรัทธาญาติโยม สักวันมันก็เต๋มเนาะ ศรัทธาญาติโยม ศรัทธา เพราะฉะนั้นเฮาก็ได้บำเพ็งไป ไหว้พระสวดมนต์ ทำศีลกิ๋นตานภาวนาไป อู้ไปยาวละศรัทธา โก้งมา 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 มาพระมหาชนกเนี่ย พระมหาชนกก็อู้จะแอะกั๋นเนาะ อธิบายหื้อนาง หื้อภริยาฟังอะ ว่า โอ้ นางเหย ได้อันฟังธรรมเนาะ ได้ฟังธรรมอย่างเงี้ย อู้ไปหมดละ อธิบายจาตินี้ อธิบายจาติหน้า อธิบายสุขโลกนี้ อธิบายสุขโลกหน้า ว่าธรรมจาตินี้ก็ตึง ใผเป๋นเจ้าฟ้ามหากษัตริย์ก็ต๋าย เป๋นคนมีเงินมีคำก็ต๋าย เป๋นคนยาจกคนขอก็ต๋าย ต๋ายเสมอภาคกั๋นหมดอะ แต่ว่าก่อนตี้จะต๋าย ใผนี่จะสร้างความดีไว้ กว่าเฮาจะต๋ายนี่ เอา ศรัทธาญาติโยม แต่บ่าเดี่ยวนี้มันก็ต๋ายง่ายอะเนาะ กึ๊ดบางเตื้อหันหน้าเมื่อเจ๊า เมื่อตอนต๋าย หันหน้าเมื่อขวาย บ่ายม้วย หันหน้าต๋อนบ่าย เมื่อค่ำยามคืนมรณา ต๋ายไปก็มี ศรัทธาญาติโยม เพราะฉะนั้นจะไปประมาทเนาะ ไปประมาทในชีวิต ตานศีลภาวนาไป พระมหาชนกก็อู้อย่างกั๋นเนาะ อาตมาภาพก็แตกไปคนเดียวในนี้นะ อู้ไปว่า ถ้าบ่เถิงในจาตินี้ก็เถิงในจาติหน้าอย่างตี้ว่านะ หื้อได้ไปเกิดในตี้ประเสริฐเกษมศรีนี่ คนเฮานี่เกิดมา มันเกิดมาแล้วก็มีตุ๊กข์ ก็อยากตี้จะป๊นตุ๊กข์ บางคนเกิดมามีเงินมีคำก๋องโกศ มียศศักดิ์ใหญ่เซ็งซา ก็เป๋นตุ๊กขาบ่น้อย กั๋วจ๋นถ่อยมาจิง กั๋วใจ๋ยิงจ้วยใจ๊ ลักซ่อนไว้ปาหนี ยศศักดิ์มีหลายหลาก กั๋วจักพรากหนีไก๋ เป๋นตุ๊กข์ใจ๋ค่ำเจ๊า จุคาบเข้าไงตอน จักหลับนอนยินยาก บ่ใค่พรากเกหา นี่ คนมีเงินมีคำก็เป๋นตุ๊กข์ คนมียศมีศักดิ์ก็เป๋นตุ๊กข์ ศรัทธาญาติโยม บ่ใจ้เขามีความสุขนะ แต่บางคนเปิ้นมีเงินมีคำก็อาจจะสุข อันนี้ก็บ่ฮู้ แต่ว่าคนมีเงินมีคำก็เป๋นตุ๊กข์ จะไปไหนก็กั๋วเปิ้นมาลักมาลู่มาจิงเอา บางพ่องนี่ขี้จิ๊ขี้ถี่ กั๋ว กั๋วลูกมาจ้วยกิ๋นจ้วยผลาญ กั๋วเมียมาจ้วยกิ๋นจ้วยผลาญ กั๋วปี้น้องมาจ้วยกิ๋นจ้วยผลาญ ก็ลักเอาเงินเอาคำไปซ่อนไว้ อย่างในธรรมมหาวิบากลูก ศรัทธาญาติโยมต้านตังหลาย ในธรรมมหาวิบากเปิ้นก็ว่าลูก เอาเงินเอาคำไปซ่อนไว้ตี้จอมปลวกใหญ่เมินมา กั๋นว่ามรณาดับจิตขาดต๋ายไปอะ ก็ไปเกิดเป๋นงูเฝ้าอยู่จูยังจอมปลวกอะ ไปไหนก็บ่ได้ เพราะอะหยัง เป๋นห่วงสมบัติของตั๋วเก่าอะ เนี่ย ศรัทธาญาติโยมต้านตังหลาย กึ๊ดเอานะ มีเงินมีคำนี่ก็กั๋วเปิ้นมาลักมาจกมาจิงเอา ลองใส่สร้อยคอเตียวกั๋นก๋างตาง ปะโต๊ะ ฮ้อนคอวับๆ อะเนาะ กั๋วเปิ้นมาดักมาปล้นเอา อันเนี้ย คนมีเงินมีคำก็เป๋นตุ๊กข์นะ ศรัทธาญาติโยม คนมียศศักดิ์ใหญ่ คนมีหน้ามีต๋าก็เป๋นตุ๊กข์ ตุ๊กข์เพราะว่าก๋านเข้าสังคม เปิ้นบ่หื้อเกียรติตั๋วเก่าก็โขดเนี่ย ศรัทธา เพราะอะหยัง ลืมตั๋วเก่าอะ เปิ้นเอาหัวโขนมาสุบก็ โอ้ โขดหื้อเปิ้น อันนี้มันก็เป๋นตุ๊กข์ คนอนาถาต่ำต้อย ตุ๊กข์จ่องห้อยเคืองขี จุมคนมีนั้นเล่าเป๋นตุ๊กข์เต้าเสมอกั๋น ตุ๊กข์ปาหวันโลกใต้ ใผบ่เว้นได้ดีหลี คนผญามีมากกว้าง ตุ๊กข์ก็ห่างบางเบา คนมัวเมาประมาท บ่กึ๊ดขวาดวันยาม ตุ๊กข์ก็ลามทางค่อน บ่ฮู้ผ่อนหลีกหาย คนญิงจายใหญ่น้อย ย่อมมีตุ๊กข์ห้อยตวยมา คือเป๋นตุ๊กขายามเกิด เอาก๋ำเนิดเป๋นคน ตุ๊กข์ตาลนหลายแหล่ ยามเฒ่าแก่ชรา ยามมรณา กาพรากก็เป๋นตุ๊กข์มากนานหนำ กันว่าเฮาบ่สร้างบุญสร้างกุศลไว้เนี่ย ศรัทธาญาติโยม ต๋ายไปจาติหน้าก็เป๋นตุ๊กข์หาหมดเนี่ย เกิดจาตินี้มาก็เป๋นตุ๊กข์ เกิดจาติหน้าไปก็เป๋นตุ๊กข์ มันก็ตุ๊กข์อย่างเก่าละ ศรัทธาญาติโยม เพราะอะหยัง เพราะเฮาบ่ได้ป๊นจากวัฏสงสารนี้ เถิงจะมีความสุขเนาะ อันนี้เจ้าพระมหาชนกก็อธิบายหื้อกับนางเตวีได้ฟัง นางเตวีก็บอกว่า โอ้ ฮ้ายตุ้มปิ๊กกะ มหาชนกก็ว่า น้องเหย น้องจักเอาแม่น้ำตังห้ามาอู้นะ อ้ายก็ตึงบ่ปิ๊ก ไปเต๊อะ น้องปากั๋นปิ๊กบ้านปิ๊กเมืองไปเต๊อะ ใค่ได้ใผมาเป๋นเจ้าฟ้ามหากษัตริย์ก็ปากั๋น ปากั๋นไป ปากั๋นไปยอยกเอาเหีย นี่เนาะ ปากั๋นไปยอยกเอาเหีย อ้ายนี่จะป้ำเป็งอยู่ในบ้านเนี่ย น้องบ่ถ้าโขดอ้ายเน่อ นี่ น้องบ่ถ้าโขด ปากั๋นไปอยู่บ้านอยู่เมืองปู๊นเต๊อะ บ่ต้องมาอู้มาจ๋าหยังนักอะ ยันได้อ้ายก็ตึงบ่สิกเนาะ นางเตวีก็อู้ โอ้ แต๊กาอ้ายเหย อ้ายบ่สิกแต๊กา โอ้ ก็แต๊นะกา ไป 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 ปากั๋นปิ๊กไป นางเตวีก็สิจักเยียะโขดน้อยนะ ศรัทธาญาติโยม ปะโต้ อันเสนาอามาตย์ตังหลาย 700 คนน่ะ ปะโถ โถ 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 ก้าจ้างฟ้อนสัก 10 สัก 20 ก็ดูนักนั้นเนาะ อันนี้นางเตวีเอาตึง 700 คนน่ะ เอามาฟ้อนแวด เอามาฟ้อนแวด อันพระมหาชนก บางพ่องก็ยักคิ้วหลิ้วต๋า บางพ่องก็ล็อกแข้งล็อกขา บางพ่องก็เปิดแขนเสื้อ ฟ้อนไล่อัน หื้อพระมหาชนกนี่ หื้อตะบะแตกเนาะ หื้อตะบะแตก บางพ่องก็เข้ามาอ้อนออด เข้ากอดเข้าหวัน แส้งดมตังซ้ายหอมตังขวา เนาะ นี่ก็ แล้วก็เจ้าอันพระมหาชนกนี่ก็อดขันติไว้ในจิตในใจ๋ บ่ไหวหวั่นเววา รีบไกกาไต่เต้าจากตี้เก่าไผผัน ลัดดงตันป่าหญ้า ก้อยจักกว่าต๋ามตาง ข้ามดอยขวางจะใจ๊ หนีอะ ศรัทธาญาติโยม พระมหาชนกก็หนีไป นางเตวีก็ปาตาสีตาสา เสนาอามาตย์ตวยไปแถมเนี่ย ตวยไป หนีไปแถม ปะตี้ไหนก็หนีแถม จ๋นไปเถิงป่าเถิงดอย ก๋างป่าก๋างดอยแล้ว ต่างคนต่างอิดอะเนาะ จ๋นอันพระมหาชนกนี่ เอาไม้นี่ อธิษฐานเนาะ ขีดแผ่นดิน แผ่นดินนั้นก็แยกแตกออกเป๋นจ่องเป๋นฮู คนก็ข้ามไปบ่ได้อะ ศรัทธาญาติโยม แล้วก็ถามเสนาอามาตย์ตังหลายว่า ในบ้านในเมืองในแผ่นดินนี้ ใผเป๋นใหญ่ ใผมีอาชญา เสนาอามาตย์ก็ว่า โอ้ ไหว้สาป้อพญาเป๋นเจ้า ในบ้านในเมืองนี้ก็ป้อพญากับแม่พญาตังสองนั่นกะ เป๋นเจ้าฟ้าแผ่นดิน คนตังหลายใผจะไปมีอาชญาเต้าเจ้าฟ้ามหากษัตริย์ใหญ่ นี่ลูก อย่างอั้นกะ อันข้านี่เป๋นเจ้าฟ้ามหากษัตริย์มีอาชญา ข้าขอสั่งหื้อว่า ถ้าใผคนใดข้ามเอาน้ำฮ่องนี่นะมาใส่อาชญา ฟันคอเลย นี่ลูก เอาไปประหารชีวิตเลย ฮับทราบต๋ามนี้เน่อ เขาก็ฮับปากฮับกำ ก็กั๋วอาชญา ใผก็บ่กล้าข้ามไปอะ ศรัทธาญาติโยม แล้วเจ้าพระมหาชนกก็หนีไปเนาะ หนีไปอยู่ในป่าในดงปู๊น นางเตวีกั๋นว่าพระมหาชนกหนีออกไปหายสายต๋าแล้ว ก็เลยตั้งจิตอธิษฐาน โดยบุญกุศลตี้ได้บำเพ็งมาเนี่ย ก็เลยได้อธิษฐานหื้อแผ่นดินนั้นติดเหมือนกั๋นดังเก่า แผ่นดินนั้นก็ติดกั๋นดังเก่า ก็ปาเสนาอามาตย์ตวยไปแถม ศรัทธาญาติโยม ปาเสนาอามาตย์ตวยไป ตวยไปอันเปื้อตี้จะไปอ้อนวอนขอหื้อพระมหาชนกน่ะปิ๊กบ้านปิ๊กเมือง แล้วก็พระมหาชนกนี้ได้บำเพ็งเนาะ ได้บำเพ็ง ได้บำเพ็งอยู่ในบ้านในเมือง อยู่ในป่าในเขา เป๋นอันได้ฌานฌานสมาบัติอยู่ในป่าในดงปู๊นแล้ว แล้วก็ยังมีในกาละนั้นยังมีฤๅษีอยู่ต๋นนึ่ง อยู่ในป่าอยู่ในดงนี่ได้สำเร็จฌานญาณสมาบัติ มีจื้อว่านารทฤๅษี สำเร็จฌานญาณสมาบัติได้ กั๋นเมื่อเจ๊ามาก็ได้เล็งเข้าฌานเนาะ ผ่อยังสัตว์โลกตังหลายก็ไปหันใส่เจ้าพระมหาชนกเป๋นหน่อสัพพัญญูตญาณ ได้ออกบวชมาอยู่ในป่าในดง บ่มีครูบาอาจ๋ารย์ได้สั่งได้สอน มาเข้าในข่าย ศรัทธาญาติโยม เข้าในข่ายญาณ ก็เลยมีความเอ็นดูขุนนาว่า โอ้ เจ้านี่นี่เป๋นหน่อสัพพัญญู ก็โดนต๋ามราวี เพราะว่านางเตวีกับเสนาอามาตย์ตังหลายนี่ได้ต๋ามราวี เฮาจะต้องไปผายไปโผดแล้ว ก็เลยได้สยองฌานน่ะ ฌานจากตี้อยู่ก็ไปลัดมือเดียวก็ไปลอดเถิงยังเจ้าพระมหาชนก แล้วก็ถามว่า โอ้ ต้านเหย ต้านนี้ออกบวชนี่ ออกบวชมาเปื้ออะหยังนี่ เจ้าฤๅษี นารทฤๅษีถามพระมหาชนกนะ ในธรรมนี้เปิ้นได้พรรณนาว่าบวชเปื้ออะหยัง บวชหนีเจ้าหนี้ บวชลี้ยังก๋าน บวชเปื้อผลาญข้าวสุก บวชหนีตุ๊กข์ยากไร้ บวชหนีไข้หนาวใน บวชต๋ามวัยมีเหตุ เบญจเพสต๋ามกอง บวชเปื้อใค่ บวชเปื้อลองใค่บวช บวชเปื้ออยู่ศึกษา บวชต๋ามเวลามาไขว้ ประเวณีใหญ่มารอด บวชเกาะกอดหวังกิ๋น บวชถือศีลภาวนา สละตัณหาเก๊าเหตุ หวังเข้าสู่เขตนิพพาน บวชหนีสงสารโลกใต้ เจ้าหน่อไท้บุญหนา บวชสันใดจาใค่ฮู้ จุ่งกล่าวอู้ต๋ามมี เจ้านรตฤๅษีถามพระมหาชนกว่า เจ้านี่บวชมาเพราะอะหยัง บวชหนีเจ้าหนี้ บวชลี้ยังก๋าน บวชเปื้อผลาญข้าวสุก บวชหนีตุ๊กข์ยากไร้ บวชหนีไข้หนาวใน บวชต๋ามวัยมีเหตุ บวชเปื้อใค่ลองใค่ฮู้ บวชเปื้ออยู่ศึกษา บวชต๋ามเวลามาไขว้ บวชเกาะกอดหวังกิ๋น บวชถือศีลภาวนา หรือว่าบวชเปื้อหนีสงสาร บวชมามีหลายอย่างเนาะ เจ้าจึงตอบมาลูก พระมหาชนกก็เลยอธิบายหื้อฟัง จ๋นว่าข้านี่บวชเปื้อใค่หนีจากสงสาร บวชเปื้อใค่ป๊นตุ๊กข์จากวัฏสงสารเนี่ย โอ้ มันตุ๊กข์มันลำบากในจิตในใจ๋เนาะ เปื้อตี้จะได้ไปเถิงพระนิพพาน นรตฤๅษีก็ได้ยินได้ฟังดังอั้นแล้วก็มีใจ๋ผ่องแผ้วยินดี ก็ว่า โอ้ ได้ออกบวชมาอยู่ในป่าในดงนี่ก็ดีแล้ว หมั่นบำเพ็งธรรมไปเนาะ หมั่นบำเพ็งธรรมไปเปื้อตี้จะได้ป๊นจากตุ๊กข์วัฏสงสาร ถ้าเฮาได้บำเพ็งตานศีลภาวนาไปเนาะ ก็เปื้อตี้จะได้ป๊นจากวัฏสงสารไปแล้ว ก็อันเจ้ามหาชนกก็ตกปากฮับกำเปื้อตี้จะได้บำเพ็งสมณธรรมเป๋นฤๅษีไป เจ้าก็ได้เดินต้าเดินตางไป ศรัทธาญาติโยมต้านตังหลาย ไปแถมบ้านแถมเมืองนึ่ง ก็เมื่อไปในบ้านในเมืองหั้นแล้วนี่ จื้อว่าเมืองจุนกนคร ในเมืองจุนกนครนี่ ได้อุ้มบาตร ศรัทธาญาติโยมเนาะ ได้อุ้มบาตรไปเปื้อตี้จะไปกุมข้าวอะเนาะ เจ้าฤๅษีก็ได้ไปกุมข้าว นางเตวีก็ปาเสนาอามาตย์ตังหลายเนี่ย ด้อมติดถ้ำต๋ามแถไปลอ ลักส่องผ่อ มีวันนึ่งนี่ เจ้าพระมหาชนกฤๅษีนี่ก็ได้ไปหันใส่หมาปู๊เนาะ หมาปู๊ ปู๊เฒ่าตั๋วเฒ่าเนี่ย ได้กิ๋นจิ๊นปิ้งอยู่ลอ หมามันหันคนมันกั๋วมันก็หนีไป ไปปะใส่ อันหนีไปแล้วก็ เจ้ามหาชนกนี่ก็ไปหันใส่หมากิ๋นจิ๊น หมาหนีไปก็มีจิ๊นปิ้งอยู่หั้น ก็เลยหยุบจิ๊นนั้นขึ้นมา ก็มาเอิ้นถามว่า จิ๊นนี้เป๋นของใผ จิ๊นนี้เป๋นของใผ ใผก็ตึ้มตอบเนาะ เพราะว่าหมามันลักตี้ไหนมาไปฮู้ เมื่อเจ้ามหาชนกก็กึ๊ดว่า เออ จิ๊นนี้มันบ่มีเป๋นของใผ ก็เลยเก็บเอาใส่บาตร เปื้อตี้จะได้ไปกิ๋นประทังชีวิตเนาะ ศรัทธาญาติโยม เก็บเอาใส่บาตรแล้วจ๋นเดินต้าเดินตางไปเถิงยังตี้ห้วยตี้หนองตี้ใก้น้ำ เมื่อใก้น้ำแล้วก็เลยนั่งกิ๋นข้าวอะ ศรัทธาญาติโยม นั่งกิ๋นข้าวเปื้อตี้จะหื้อได้กิ๋นได้ฉันได้บริโภคเนาะ ได้กิ๋นได้ฉันได้บริโภคแล้ว ศรัทธาญาติโยมต้านตังหลายก็กิ๋นข้าวอยู่หั้นน่ะ กิ๋นข้าวกับจิ๊นเก่าจิ๊นปิ้งตี้ตกดินนั่นน่ะ เออ จิ๊นเก่าจิ๊นปิ้งตี้ตกดินหั้นน่ะ ก็แล้วนั่งกิ๋นอยู่ตี้หั้น เมื่อกิ๋นอยู่ตี้หั้นแล้ว ศรัทธาญาติโยมต้านตังหลาย นางเตวีอะ นางเตวีก็มาหันใส่เนาะ มาหันใส่ว่าพระมหาชนกนี่มากิ๋นจิ๊นปิ้งเนาะ มากิ๋นจิ๊นปิ้ง มากิ๋นข้าวอยู่ตี้นี่ เอ้า ก็มีความสังเวชเวทนาลอเนาะ มีความสังเวชเวทนา ก็เลยได้มาถามอะ ก็เลยได้มาถาม ธรรมนี่ก็มาตึกตี้จะถามเจ้าฤๅษีพระมหาชนกเนี่ย ก็เลยได้มาถามธรรมนี่ก็จบอยู่ตี้หั้นแล้ว ศรัทธาญาติโยมก็รอฟัง รอฟังผูกต้วนเจ็ดปู้นเนาะ รอฟังผูกต้วนเจ็ดว่าธรรมนี่จะเป๋นจาใดเนาะ ว่าธรรมนี่จะเป๋นจาใด เพราะฉะนั้นศรัทธาญาติโยมก็คอยติดต๋ามสดับรับฟังเนาะ คอยติดต๋ามสดับรับฟังกั๋นในผูกต้วนเจ็ด ก็คงจะปุดหน้าปู้นเนาะ ศรัทธาญาติโยม คงจะปุดหน้า อันนี้ก็ได้อู้ได้จ๋าหื้อกับศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลาย ได้สดับฮับฟังกั๋น มาเหลียวผ่อเวลาก็ตี 4 และตี 3 ตี 4 กับ 38 นาที เอา เหลือเวลาแถมประมาณ 10 กว่านาทีก็จะเปิดสายหื้อกับศรัทธาญาติโยมต้านสาธุชนตี้สดับรับฟังว่า วันนี้อาตมาภาพนี่นั่งเตสน์ธรรมอยู่วัดสันมณะนี่คนเดียวกา นี่จะมีศรัทธาฟังกาว่าหลับละกั๋นไปละกา นี่ตี้เบอร์โทรศัพท์ 0865878177 0865878177 อ้าว อยู่ตี้ไหนตังใดก็โทรมาได้เน่อ ต๋อนนี้จะเปิดสายแล้ว เอา ฮับสาย เจริญปอน กราบไหว้สาเจ้า ท่านพระครู ถ้ำตับเตานะเจ้า ถ้ำตับเตา เจ้า ฟังแต่เจ๊ามาแล้วเน่อ ได้ไหว้พระอยู่ ได้ไหว้พระตวยกั๋นเนาะ เจ้า สาธุอนุโมทนา เจ้า กราบไหว้สาเจ้า สาธุ สาธุเจ้า อ้าว ฮับสายต่อไป เจริญปอน กราบไหว้สาครับ ท่านพระครู มาแล้ว มาแล้ว ป้อน้อยบุญปัน ฟังหาอยู่เน่อ บ่ได้ ฟังอยู่เนาะ คนเดียวบ่ได้เตสน์ธรรม คนเดียวนอนฟัง นอนหลับนอนฟังพระครับ ก็ว่าฟังแล้วก็หลับละกั๋นนี่ไปฮู้เนาะ เฮ้อ บ่หลับ บ่หลับ ฟังกั๋นจนจบอะ เอา ดีแล้ว ดีแล้ว เป๋นกู้เป๋นกีมกั๋นเนาะ ครับ ไหนครับ ฟ้าก็เข้าองค์เข้าลงอยู่นะพระครู นั่นนะกา ครับผม กราบไหว้สาพระครู สาธุโมทนา เอา 0865878177 เจริญปอน กราบไหว้สาเจ้าท่านพระครู มาแล้ว มาแล้ว แม่ศรีทร เจ้า ฟังแต่เจ๊ามาแล้วเน่อ ธรรมก่ำลังม่วนจ้า ธรรมก่ำลังม่วน ก็ใก้จะจบแล้ว พูกหน้าอวสานแล้ว พูกหน้าอวสานแล้วเนาะ นั่นนะกา เจ้า ติดต๋ามตลอดนะท่านพระครู สาธุโมทนา เจ้า ไหว้สาเจ้า บุญฮักษา 0865878177 0865878177 เจริญปอน ไหว้สาครับท่านพระครู ฟังอยู่นี่ตั้งแต่ 3 โมง เถิงแล้วครับ ป้อหนานประเสริฐ ครับ เสียงดังฟังชัด ชัดเจนดีครับเนาะ ฟังตี้สถานีอันตี้คอมวิดีโอนะครับ ชัดเจนดี แต่เจ๊าไหว้พระตวยกั๋นอยู่เนาะ ครับ ครับ ไหว้พระตวยกั๋นทุกอย่างทุกอัน ทำไปพระครู จริงๆ กิ๋นอกกิ๋นใจ๋ เดี๋ยวดีใจ๋ครับ นั่งฟังคำสอนสวดมนต์ไหว้พระ มันตึงปลงอกปลงใจ๋แต๊ครับเนาะ เอาศีลธรรมกรรมฐานเป๋นตี้จั้งตี้เปิ้งเนาะ ครับ ครับ ก็ทำเป๋นหลักเป๋นเกณฑ์ครับ ตึงดีครับ ผมว่าในเฮาก็อกใจ๋เฮาก็มันก็เจริญรุ่งเรืองดีครับ สาธุ ก๋ำลังใจ๋ท่านพระครูครับ ขอ สาธุ มีวันยืนยาวเป๋นโพธิ์ร่มไทรแก่พวกเฮาต่อไปครับเน่อ สาธุเหมือนกั๋นเน่อ อายุมั่นยืนยาว ครับ อ้าว มีก็เข้ามาแถมเน่อ 0865878177 เจริญปอน นมัสก๋านเจ้า ยายพร ยายพร วันนี้บ่หลับละง่ะวันนี้ กิ๋นยาหลับพ่องง่ะ เออ กิ๋นยาหลับพ่องตื่นพ่องก่ะเนาะ ค่ะ จ็บแอวอะ โอ้ เจ็บแอว เจ็บแอว โรคคนเฒ่า เจ้า เออ ขึ้นบ่ได้ ไปลบหน้าเที่ยวเนี่ย นั่นน่ะกะ เอ้า ก็ไปเยียะก๋านเนี่ยก็เจ็บอะกะ ไปอยู่บ่ได้มันบ่ม่วนนะ ก่อนย่างเนี่ยพ่องกั๋นเนาะ เจ้า หมอ ไปโฮงยาหมอ มันจังเอ็นจะแม่นหรือหยังวะ ย่างแหก่อน หื้อมันหายแหก่อนกั๋นเนาะ เจ้า แล้วทุกข์เยอะๆ น่ะนะ เออ น่ะ เดี๋ยวมันก็หายอะกะ มันดิ้นไปบ่ทันได้เลย เออ น่ะ เอาฟังวิทยุแล้วมันก็หายอ๋อเนาะ เออ เจ้า คือวันก็เอาวิทยุแล้วไปฟัง เอา ดีแล้ว ดีแล้ว ต้องทำเหมือนตัวอย่าง อยู่ดีมีสุขเน่อ เจ้า นมัสการเจ้า สาธุ อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาเจ้า ท่านพระครู จากตี้ไหน แม่ป๊าบ้านทาหลายสายเจ้า อ๋อ ทาหลายสาย อำเภอแม่ทา ทาหลายสาย แม่ทา ชัดเจนดีเนาะ เจ้า สาธุ เจ้า เจ้า ฟังเมื่อแต่เจ๊ามาเข้ารายก๋านแล้วเนาะ เจ้า สาธุโมทนา เจ้า ไหว้สาเจ้า อ้าว ทาหลายสาย เออ ปู้นเน่อ ไปปะกั๋นปู้นเนาะ เออ ไปปะกั๋น วัดทาเมืองเลิกปู้นกั๋นเนาะ ไปฮ่วมกิ๋นฮ่วมตานกั๋น เดี๋ยวจะประกาศประชาสัมพันธ์ อ้าว ฮับสาย เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู วันนี้ก็มีบุญแถมวันนั้นเน่อ ตื่นขึ้นมามีลมหายใจ๋ ได้ไหว้พระฟังธรรมกับท่านพระครู ตั้งแต่เจ๊ามาแล้วเน่อ แม่สุแก้ว ศิลาพร ศรีเตี้ย โอ้ ธรรมผูกเคิ่นหกแล้วเนาะเจ้า แหมผูกเดียวจะจบแล้ว เจ้า กราบไหว้สาเน่อ ท่านพระครู ชัดเจนดีเน่อเจ้า สาธุโมทนา เออ กราบไหว้สาเน่อ สาธุ สาธุเจ้า ฮับสายต่อไป เจริญปอน ไหว้สาเจ้าท่านพระครู แม่เพ็ญ ชุชีวิตเน่อ แม่เพ็ญ แม่เพ็ญ เจ้า ชัดเจนดี เจ้า ท่านพระครูเน่อ สาธุ เจ้า ไหว้สาเจ้า บุญฮักษา 0865878177 เจริญปอน ไหว้สาท่านพระครู จากตี้ไหน แม่บัวผัด ต้นส้าน ฟังอยู่นะเจ้า ฟังจากวัดพระบาทอุดม ชัดเจนเลยนะเจ้า แม่บัวผัด ต้นส้าน ต้นส้านนี่อยู่ฝางเนาะ เจ้า ต้นส้าน ตำบลแม่สูนเจ้า ชัดเจนดีเนาะแม่เนาะ วัดพระบาทอุดมชัดเจนดีเจ้า ฟังเจ้ามาแล้วเจ้า สาธุโมทนา เจ้า เจ้า ก๋ำลังใจ๋นะเจ้า สาธุ อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาเจ้าท่านพระครู แม่จัน แม่จัน เจ้า วันนั้นไปลำปางม่วนก่อวะ โอ้ ม่วนแต๊ วันนั้นนะ โอ้ บุญใหญ่บุญหลวงแต๊ แต่เมืองฝางซ้ำจะม่วนกั๋นเนาะ ไปตานเนาะ ก็นั่นเนาะ ไหนคนไหนนักขนาดนั้นกั๋นเน่อ ไปตาน โอ้ กู้ปี๋ หลั่งไหลกั๋นนะนี่ คนรถนี่เข้ามาลุลุนะ ดีใจ๋นะ เฮาเป๋นคลื่นตี้ใหญ่แต๊ๆ อันคลื่นสีขาวหั้นเนาะ กิ๋นตานไหนก็ตึงม่วนเนาะ ไปเป๋นคณะคณะ โอ้ ม่วนดี ได้ฮู้ได้หัน ได้ฮู้จักกั๋นกว้างขวางไปติ๊กๆ นะ นั่นละกะ อินดูอันเมเปิ้นไปหันเก็บเอาจิ๊นนั่นตี้หมาหล่นละ เออ เนี่ย ฟังผูกหน้าว่าเมียจะว่าจะใดอะเนาะ เออ นั่นน่ะ ติดตามตอนต่อไป นั่นนะกะ ชัดเจนดีเน่อเจ้า สาธุโมทนา เจ้า ไหว้สาเจ้า อ้าว ฮับสายต่อไป เจริญปอน ไหว้ส สาพระอาจ๋ารย์ จากตี้ไหน โอ้ บ้านกิ่วกอก อำเภอแม่สะริง จังหวัดน่าน โอ้ โต้ วันนี้เมืองน่าน พวกคนนี้เนาะ ครับ จังหวัดน่าน ป้อหนานหลง พิชัย ป้อหนานหลง ครับ ป้อหนานหลง นี่ก็ฟังอัน อย่างก็สีคำนะกะ ครับ จากสีคำเรดิโอ เอานะกะ หมั่นโทรมาหากั๋นพ่องเน่อป้อหนานเน่อ ครับ กดมาแต่เจ๊าแล้วติด เออ อันมันสายมันย่นกั๋นนา ครับ ชัดเจนดีเนาะป้อหนานเนาะ ชัดเจนดีเนาะ ครับ ไหว้สา สาธุโมทนา อ้าว ฮับสายต่อไป เจริญปอน เจ้า สาธุเจ้า จากตี้ไหน เวียงหนองล่อง บ้านต๊ะจาง แม่หนอมเจ้า เวียงหนองล่อง เจ้า ชัดเจนดีเนาะ เจ้า ชัดเจนดี ตุ๊กแตะตุ๊กว่า แต่กิ๋นข้าวก็กิ๋นปิ้งแม่ตักแม่แต่ เออ ก็ยังดีเหลือมได้กิ๋นเนี่ยกั๋นเนาะ เจ้า สาธุเด้อ ฟังผูกต่อไป เจ้า เออ แปลว่าศรัทธาญาติโยมก็ฟังธรรมแล้วก็ เนี่ย จินตนาก๋ารไปโตยเนี่ยเนาะ อย่างผ่อหนังแล้วกั๋นเนาะ เออ จินตนาก๋ารไปเป๋นฉาก เป๋นฉากธรรม เปิ้นว่าจะอั้นก็จินตนาก๋ารไปเนี่ย ตอดโต้ เอ็นดูเนี่ยเนาะ ฟังแล้วก็ โอ้ มีความเอ็นดูในกิ๋นจิ๊นปิ้ง เออ ขี้ซากหมาเนี่ยเนาะ มีความเอ็นดู แต่ดูว่า เอ้า ถ้ามันอยู่ใก้บ้านอี่แม่น่าจะปิ้งจิ๊นดิบ เออ จะปิ้งจิ๊นไหม้หื้อกิ๋นเลยอะเนาะ เออ จินตนาก๋ารนะ โอ้ นี่ในธรรมบนนี่เนาะ รอฟังว่าเมียจะว่าจะใดเนี่ย กับศรัทธาญาติโยมต้านตังหลาย ก็ได้อยู่ 12 สาย ขออนุญาตยกหูก่อนเนาะ ศรัทธาญาติโยม ขออนุญาตยกหูก่อน อ้าว เหลือเวลาแค่ 5 นาทีก็ยกหูก่อนเนาะ อ้าว ถ้ามีใผก็จะยกหูแล้วเนาะ ศรัทธาญาติโยมยกหูแล้ว อ้าว เพื่อตี้จะได้สรุปสายก่อนเนาะ สายแรกจากโยมแม่ถ้ำตับเตา สายตี้สองจากป้อน้อยบุญปั๋นเมืองฝาง สายตี้สามจากแม่ศรีธรบ้านหนองบัวชัยปราการ สายตี้สี่จากป้อหนานประเสริฐนาน้อย จังหวัดน่าน สายตี้ห้าจากยายพรร้องงัวแดง สายตี้หกจากโยมแม่บ้านทาลายสาย อำเภอแม่ทา สายตี้เจ็ดจากแม่สุแก้วบ้านศรีราพรศรีเตี้ย อำเภอบ้านโฮ่ง สายตี้แปดจากแม่เพ็ญ เวียงหนองร่อง สายตี้เก้าจากแม่บัวพัด บ้านต้นซ่าน อำเภอฝาง สายตี้ 10 จากแม่จันเรือนใส เวียงต้าก๋าน สายตี้ 11 จากป้อหนานหลง บ้านกิ่วกอก อำเภอแม่จริม จังหวัดน่าน สายตี้ 12 จากแม่น้อม แม่น้อมเวียงหนองล่องเนาะ เวียงหนองล่อง ก็สาธุอนุโมทนากับศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลายตี้ได้โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋า ตลอดเถิงศรัทธาญาติโยมตี้เข้ามาฮับชมฮับฟังในก๋านถ่ายทอดตางระบบอินเทอร์เน็ต ก็สาธุอนุโมทนาเน่อ กับศรัทธาญาติโยมต้านตังหลายตี้ได้โทรมาก็ดี เข้ามาแสดงความคิดเห็น เข้ามาฮับชมฮับฟังในก๋านถ่ายทอดตางระบบอินเทอร์เน็ตก็ดีเนาะ ก็หลายคลื่นหลายสถานีก็สามารถสดับฮับฟังกั๋นตลอดเถิงยูทูบเนาะ ยูทูบรายก๋านของต้านอาจ๋ารย์วิสุวัฒน์ วัดฝายหิน เปิ้นนั้น เปิ้นได้เอาลงยูทูบเนาะ เปิ้นแปะลิงก์ไว้ตี้ในข้อความมาเน่อ ศรัทธาญาติโยม วันนี้ไว้ตี้อันข้อความในเฟซบุ๊ก ก็สามารถเข้าไปฮับชมฮับฟังในช่องยูทูบได้เนาะ ศรัทธาญาติโยมต้านตังหลาย ก่อนตี้จะลาจากกั๋นไปก็จะได้ประกาศข่าวสาร เปิ้นฝากประกาศเนาะ ต้านอาจ๋ารย์พระครูธำรงวีระพิทักษ์ เลขานุการเจ้าคณะอำเภอแม่ทา เจ้าอาวาสวัดศรีมงคล บ้านเหมืองลึก อำเภอแม่ทา จังหวัดละปูน ได้ฝากประกาศประชาสัมพันธ์ในก๋านถวายเตียนพรรษาประจ๋ำปี๋ 2566 ในวันอาทิตย์ตี้ 23 เดือนกรกฎา ก็คือในติ๊ดตี้จะเถิงนี้เนาะ วันนี้วันปุ๊ดก็เลยแหมสองสามวัน เลยแหมสามวันนะ ในวันติ๊ดตี้ 23 ก็เจิญจวนศรัทธาญาติโยมท่านผู้ฟังรายก๋านสถานีวิทยุทุกท่าน หากว่ามีเวลาก็สามารถไปร่วมถวายตานเตียนประจ๋ำปี๋ของวัดศรีมงคลทาเหมืองลึกได้ ในวันอาทิตย์ตี้ 23 เวลา 16 นาฬิกา หรือว่าบ่าย 4 โมง ได้อังคาราธนาพระเจ้าพระสงฆ์จ๋ำนวนอยู่ 19 วัด ได้มาฮับเตียนพรรษา ได้มาฮับเครื่องไทยทานเนาะ ศรัทธาญาติโยม เพราะฉะนั้นก็ถือว่าเฮาได้จะร่วมสร้างบารมีตวยกั๋น ก็เจิญจวนเนาะ ศรัทธาญาติโยม โยมแม่บ้านทาหลายสาย แล้วศรัทธาตังตี้อยู่ตังอำเภอแม่ทา หรือว่าศรัทธาตังใก้ตังฮิมตี้เสียสละเวลามาร่วมกั๋นได้ก็เจิญจวนเนาะ ไปร่วมกั๋นตี้วัดทาเหมืองลึก ก็เตรียมสตุ้งสตังค์เอาไปจ่อมบาตรบุญกั๋นเนาะ เถิง 19 วัด กว่าเฮาจะไปตานทีละวัดทีละวัดนี่ก็ โอ้ ใจ๊เวลาเมินเหมือนกั๋นนะ ศรัทธาญาติโยม แต่ว่าท่านพระครูธรรมรงค์วีระพิทักษ์เปิ้นได้อำนวยสถานที่ แล้วก็นิมนต์พระเจ้าพระสงฆ์ 19 วัด นึ่งในหั้นก็วัดอาตมาภาพเนี่ย วัดอาตมาภาพ วัดกริการามสัมมนาก็ได้ไปฮับเตียนพรรษาตี้วัดศรีมงคลทาเหมืองลึก โดยก๋านนำของคุณโยมกบประภัสราเนาะ เตชะไพบูลย์ เปิ้นจะได้นำเอาคณะญาติธรรมมาร่วมถวายตานตี้วัดทาเหมืองลึกเนาะ วัดศรีมงคลทาเหมืองลึก เพราะฉะนั้นอาตมาภาพก็ใจ๊เสียงนี้เอิ้นเจิญจวน หรือว่าศรัทธาอยู่ตี้อื่นตี้ไก๋ อยากจะร่วมทำบุญ วัดละ 10 บาทก็ 190 วัดละ 20 ก็จะได้ก็บวกกั๋นไป คูณกั๋นไป ก็สามารถโทรมาหลังไมค์ได้เนาะ โทรมาหลังไมค์ได้ อาตมาภาพจะฮับเป๋นสะพานบุญ นำไปจ่อมบาตรหื้อในวันตี้ 23 นะ ในวันตี้ 23 อาตมาภาพก็จะฮับจ่อมบาตรหื้อ ก็สามารถร่วมบุญกั๋นได้ อยู่ตี้อื่นตี้ไก๋ โอ้ อี่ป้ออี่แม่อยู่ตี้ไก๋ บ่สามารถตี้จะร่วมทำบุญได้ แต่ว่ามีจิตเจตนาตกตี้จะร่วมทำบุญ ก็ได้ก่อนหลังไมค์เนาะ ตี้เบอร์โทรศัพท์ 0865878177 0865878177 อู้รายละเอียดกั๋น อาตมาภาพก็จะเป๋นสะพานบุญนำไปหื้อไปฮอมกั๋นเนาะ ศรัทธาญาติโยม นี่ก็ฝากประชาสัมพันธ์ ก็ขอสาธุอนุโมทนากับศรัทธาญาติโยมทุกท่านทุกคนตี้ได้เปิดวิทยุสดับฮับฟังรายก๋านมรดกธรรมล้านนาในเมื่อเจ๊าวันนี้ ก็เถิงกาละเวลาปางสุดปางซ้อย ในช่วงสุดท้ายของรายก๋านอาตมาภาพ ก็จะได้นำเอารายก๋านได้ลาจากศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลายไว้เต้าอี้ก่อนเนาะ วันปุ๊ดหน้าหากว่าบ่ติดกิจตังใด ก็ตึงจะมาเตสน์น้ำเตสน์ธรรมพระมหาชนก หื้อกับศรัทธาญาติโยมต้านตังหลายได้ฟัง วันนี้ก็ขอนำเอารายก๋านได้ลาจากศรัทธาญาติโยมต้านตังหลายไว้ก่อนเนาะ ขออ้างอิงเอาคุณพระศรีรัตนตรัย คุณพระแก้วเจ้าตังสามประก๋าน คุณปิตามารดา คุณครูบาอาจ๋ารย์ เตวบุตรเตวดาต๋นมีอิทธิฤทธีในสากลโลกนี้ จุ่งได้มาปกห่มฮักษายังเจ้ามูลศรัทธา หื้อได้อยู่ดีมีสุข รอดป๊นจากสัพพะตุ๊กข์ สัพพะโศก สัพพะโรค สัพพะภัย สัพพะเคราะห์เสนียดจัญไรตังหลาย เคราะห์เมื่อคืนบ่หัน เคราะห์เมื่อวันบ่ฮู้ เคราะห์เมื่ออู้เมื่อจ๋า เคราะห์นานาต่างๆ เคราะห์เมื่อยืนเตียวเหลียวผ่อ เคราะห์ไปก่อนหน้าและต๋ามหลัง จุ่งได้ตกไปกับไฟ จุ่งได้ไหลไปกับน้ำ อย่าปิ๊กคืนมาแถมซ้ำ ตั้งแต่นี้ต่อไปภาคไปภาคหน้า ฮิก็ขอหื้อปันมา แม่นจักหาก็ขอหื้อปันได้ ดูตั้งกิ๋น ดูตั้งไว้เตตาน มีอายุมั่นยืนยาว 120 ขวบเข้าพระวัสสา ได้อยู่ก้ำจูปู๋จา วรพุทธศาสนาไปเสี้ยงจิรทิติกาล ยืนยาวนานเหมือนกั๋นจุผู้จุคน อายุ วัณโณ สุขัง พลัง